ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް ތިކުދިންނާ މި ބައްދަލު ކުރަނީ އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ ހުރިހާ ކުދިންނަށް ވެސް މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. އެގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގައި ވެސް މުދައްރިސް ނަންގަވާ ދެއްވާ ފިލާވަޅަކީ އިރުޝާދުދޭ ލިޔުން ލިޔާނެ ގޮތް. މުދައްރިސެއްގެ ގޮތުން ކުލާހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ އައިޝަތު ހަނާނު، އިބްރާހިމް އީލާން އަދި ޔޫސުފް ބިން މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. މިސްގެ ހާލު ކިހިނެއް؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. މިއަދު ވެސް ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހީގެ ކުލާހަކާ އެއްކޮށް މިސްމެން ބައްދަލުކޮށްލީ. ކުރީ ހަފްތާގަ އޮންނާނީ މި ކުލާހުގެ 25 ވަނަ ކްލާސް ނިމިފަ. މިއަދު މީ 26 ވަނަ ކްލާސް. މިއަދުގެ ކްލާސް އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ ހަމަ އެސްއެސްސީ އިމްތިޙާނު ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި 10ގެ ދަރިވަރުންނަށް. އެ ދަރިވަރުންގެ ފިލާވަޅުތަކާ ބެހޭ ގޮތުން ކުރިއަށް މި ގެންދަނީ. ކުރީ ހަފްތާގަ ކުރިއަށް ގެންގޮސް އޮތް ފިލާވަޅަކީ އިރުޝާދުދޭ ލިޔުމުގެ ދެވަނަ ގަޑި. އިރުޝާދުދޭ ލިޔުމަކީ އިމްތިޙާނުގަ ވަރަށް ގިނަ ކުދިން ހަދާ އެއްޗަކަށް ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. މިސްމެން މި އުއްމީދު ކުރަނީ އިމްތިޙާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ފުރިހަމަ ކާމިޔާބު އިމްތިޙާނަކަށް. އެހެންވީމަ މި ކްލާހުގަ ހިމެނޭ ހުރިހާ ކުދިން ވެސް ހަމަ އެގޮތަށް އުއްމީދު ކުރަނީ. އެހެންވީމަ މިއަދުގެ ކްލާހުގަ މި ނާހީ މިސްއާ އެއްކޮށް ބައިވެރި މި ވަނީ އަޅުގަނޑު ހަނާން. އަޅުގަނޑު އިލާން. އަދި އަޅުގަނޑު ޔޫސުފް. މި ތިން ކުދިންނާއެކު މިއަދުގެ ކްލާސް ކުރިއަށް ގެންދާނީ. ކުރީ ދުވަހުގެ ފިލާވަޅާ ބެހޭ ގޮތުން ކުޑަ ޚުލާސާއެއް ގެންދާނަން. އެހެންވީމަ އިރުޝާދުދޭ ލިޔުމާ ބެހޭ ގޮތުން ވަރަށް ކުރުކޮށް މިސްއަށް ބުނެލަދީބަލަ. ކީކޭ މިހެން ބުނީމަ ހިތަށް އަރަނީ؟ އިރުޝާދުދޭ ލިޔުމަކީ އެއީ މިސާލަކަށް މަސައްކަތެއް ނުވަތަ ކަމެއް ކުރާނެ ގޮތުގެ ފުރިހަމަ މައުލޫމާތު މި ދިނުމަށްޓަކާ ލިޔެވޭ ލިޔުމެއް. އޮޅުންފިލުވާ ދިނުމަށްޓަކާ. ލައްބަ، އޮޅުންފިލުވާ ދިނުން. ލައްބަ. މިވެނި ގޮތަކަށް ކުރާށޭ، ވަކި ވައްތަރެއްގެ ބަސް ކުރާނެ ބޭނުންކޮށްގެން. ލައްބަ. ލިޔުމުގަ ހުންނަ. އާދެ. ވަކި ގޮތަކަށް ކަންތައް ކުރަން ޖެހެނީ އެ ލިޔުން ލިޔާއިރުގަ، އެ އިރުޝާދުދޭ ލިޔުމެއް ކަމަށް ވާތީ މީހުންނަށް ކަންތައްތައް އޮޅުންފިލުވައިދޭ އެއްޗަކަށް ވާތީވެ، އެ އިރުޝާދަށް ބޮޑަށް މި އަމާޒު ކުރަން ޖެހެނީ ވީހާވެސް ރަނގަޅަކަށް އިރުޝާދު ލިޔެފަ ދިނުމަށް. ދެން މިސްމެން މިދިޔަ ހަފްތާގަ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ކުލާހުގަ ވާހަކަ ދެއްކިފަ އޮންނާނީ އިރުޝާދުދޭ ލިޔުމުގަ 2024 ވަނަ އަހަރުގެ ސުވާލާ ބެހޭ ގޮތުން. އެ ސުވާލަށް ވާހަކަ ދައްކާލި އިރުގަ، އެ ސުވާލަށް ދަރިވަރުން ކޮށްފަ ހުރި މަސައްކަތްތައް އެސްއެސްސީ އިމްތިޙާނުގެ ރިޕޯޓާ އެކީގަ ކުދިންނާ ވަނީ ހިއްސާ ކޮށްލެވިފަ. އެ ރިޕޯޓް ކުރި ކަންތައްތަކަށް ބަލާލާއިރުގަ، އެ ކަންތައްތަކަށް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭކަން އަހަރެމެންނަށް އެނގޭ. އެހެންވީމަ، މި މަސައްކަތް ކުރަމުންދާ އިރުގަ ކޮންމެ ކުއްޖަކު ވެސް އެ ކަންތައްތަކަށް ވިސްނާލާފަ، އެ ކަންތައްތަކާ ދޭތެރޭގަ ރަނގަޅަށް ގޮތެއް ނިންމާފަ، ސުވާލަށް ޖަވާބު ދޭން ފަށާނީ. އެހެންވެ، މިއަދު މި މަސައްކަތް ކުރަނީ 2024 ވަނަ އަހަރުގެ ސުވާލަށް އިރުޝާދުދޭ ލިޔުމެއް ލިޔުމަށްޓަކާ. އެހެންވެ، ހިނގާ ތިޔަ ކުދިން އަނެއްކާވެސް ސުވާލު ތަކުރާރު ކޮށްލަމާ. ހަނާން ކިޔާލާ ސުވާލު. ލައްބަ މިސް. ރަޙްމަތްތެރިންގެ ސަބަބުން ބައެއް ފަހަރު ވަރަށް ފައިދާ ކުރާއިރު، އަނެއް ބައި ފަހަރު ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތިވެފަ އެބަހުއްޓެވެ. އެހެންކަމުން ކާމިޔާބު ދިރިއުޅުމަށް ރަނގަޅު ރަޙްމަތްތެރިން ހޯދުމަކީ ވަރަށް ބޭނުންތެރި ކަމެކެވެ. ވީމާ، ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ އިރުޝާދު ތިޔަ ދަރިވަރުގެ ގާތް އެކުވެރިޔަކަށް ދިނުމަށް އިރުޝާދުދޭ ލިޔުމެއް ލިޔާށެވެ. މިހާރު ހުރިހާ ކުދިން ވެސް ސުވާލު ހަނދާން ވެއްޖެ ދޯ؟ ކިޔާލަ ދިނީމަ. ބަލާލަމާ ހިނގާބަ ސުވާލުގަ ދީފަ ހުރި ހިންޓުތަކަށް. ކޮންމެ ސުވާލެއްގަ ވެސް އޮންނާނެ ވަކި ކަންތައްތަކަކަށް ބޮޑަށް ބާރުއަޅާފަ، އެ ކަންތައްތަކަކަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަހަލަ ކަންތައްތަކެއް ސުވާލުގެ ތެރޭގަ ހިމަނާލާފަ. މި ސުވާލަށް ބަލާއިރުގަ މި ސުވާލުގަ ހިމަނާފަ އޮތީ ކާމިޔާބު ދިރިއުޅުމެއް، ރަނގަޅު ރަހުމަތްތެރިން، ސަމާލުކަން ދޭންވީ ކަންތައްތައް. އެހެންވީމަ މިސް ބޭނުން މި ބައިތައް ކިހާވަރަކަށްތޯ ތިޔަކުދިންނަށް އޮޅުން ފިލާފަ ހުރީ އަހާލަން. މީގެ ތެރޭ މި ތިން ކަންތައް ތިން ކުދިން ކިޔާލަ ދޭންވީ. ފަހަރަކު ކުއްޖަކު ކަމެއް، މިސާލަކަށް ކާމިޔާބު ދިރިއުޅުމެއް މި ބަސްކޮޅުން އެ މާނަކޮށްދެނީ ކޮން ކަމެއް؟ މިހާރު ކާމިޔާބު ދިރިއުޅުމެއް އެ މާނަ ކުރެވޭނެ އުފާވެރި ހިތްހަމަ ޖެހޭ ދިރިއުޅުމެއް އުޅުން. ދެން އެ އިޚްތިޔާރު ކުރާ ރަހްމަތްތެރިޔަކީ ރަނގަޅު ރަހްމަތްތެރިއެއް ނަމަ ކާމިޔާބު ދިރިއުޅުމެއް ވޭތު ކުރެވޭނެ ކުއްޖަކަށް. އެހެންވީމަ އިލާން ކިޔާދީބަލަ މީގަ ރަނގަޅު ރަހުމަތްތެރިން މި މާނަކޮށްފަ އޮތީ ކޮން ގޮތަކަށްތޯ؟ ސުވާލުގަ އެ ބާރު އަޅަނީ ކީއްވެގެންތޯ ރަނގަޅު ރަހުމަތްތެރިން؟ ރަނގަޅު ރަހުމަތްތެރިން އެ މާނަ ކުރަނީ ރަނގަޅު ކަންތައްތައް ކުރާ އެކުވެރިން ނޫނީ ރަނގަޅަށް އުޅޭ ރައްޓެހިން. ރަނގަޅު. އެކަލަ މުޖުތަމަޢުގަ އުޅޭއިރުގަ އަހަރެމެންނަށް އޭނަގެ ފަރާތުން ރީތި އާދަތަކާ ސުލޫކީ މައްސަލަތައް ނެތުމާ އެހެން ގޮސް ރަނގަޅު ސިފަތަކެއްގެ ވެރިއެއްގެ ގައިގަ ހުންނަ ކަންތައްތައް ހުންނަ ކުއްޖެއް އެއީ ދޯ. ދެން އޮތީ އެންމެ ބޮޑަށް ސުވާލުގަ ބާރުއަޅާ ބައި އެއީ ސަމާލުކަން ދޭންވީ ކަންތައްތައް. ކަންތައްތައް ބުނީމަ އަންނާނީ ގިނަވެގެން. އެއްކަމަކަށް ވުރެ ގިނަވާނެ. އެހެންވީމަ ދެ ކަމެއް، ތިން ކަމެއް. މިހާރު ތިން ޕެރެގްރާފެއް މި ލިޔަނީ. ލިޔާއިރުގަ އޮންނާނީ ތިން ކަމެއް. އެހެންވީމަ މި ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ ކޮބާ؟ އެ މިސާލަކަށް އެ ރަޙްމަތްތެރިއެއްގެ މީހުގައި ހުންނަ ސިފަތައް، އެ މިސާލަކަށް ތެދުވެރި، މި ނަމާދަށް ފަރުވާތެރި، އެކަހަލަ ސިފަތަކުގެ ވާހަކަ މީ. އެ ރަނގަޅު ރަޙްމަތްތެރިއެއްގެ ގައިގަ ހުންނާނެ ސިފަތަކުގެ ވާހަކަ. ސަމާލުކަން ދޭންވީ، އޭނަ އެކަހަލަ ރަޙްމަތްތެރިން ހޯދުމަށްޓަކާ ސަމާލުކަން ދޭންވީ މި ބުނާ ސިފަތަކެއް ހުރި ކުއްޖަކަށޭ. އެހެންވީމަ އަހަރެމެން މައިގަނޑުގަ މި ލިޔަނީ ތިން ޕެރެގްރާފް ކަމަށް ބަލާފަ، މައިގަނޑުގެ ކޮންމެ ޕެރެގްރާފެއްގެ ދިގުމިނަކީ ގާތްގަނޑަކަށް މި ފަސް ފޮޅުވަތް ކަމަށް ބަލަމާ ހިނގާ. އޭގެ ތެރެއިން ދެން އެއް ޕެރެގްރާފް އަހަރެމެންނަށް ކުޑަކޮށް ދިގުކޮށްލެވިދާނެ. މިސާލަކަށް މެދު ޕެރެގްރާފް ދިގުކޮށްލެވިދާނެ ހަ ފޮޅުވަތަށް ވެސް. އެ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަހަރުމެންގެ ލިޔުން ލިޔަން މި އޮންނަ މިންގަނޑަށް ފެތެންވާނެ. ލިޔުމުގެ ދިގުމިނަށް ފެތެންވާނެ ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ލިޔާއިރު. އެހެންވީމަ، ކުރީގަ ވެސް ބުނެވިދިޔަ ގޮތަށް ހަމަ ހިނގާބަލަ އަހަރެމެން މަސައްކަތް ކޮށްލަމާ. މަސައްކަތް ކޮށްލާފަ ދެން މިސް ހަނދާން ކޮށްލަދޭނަން އެއްކަލަ ބައެއް އިރުޝާދުތަކުގެ މަތިން އިރުޝާދު ލިޔުން ލިޔާ ދަރިވަރުންނަށް ޑީޕީން ދެއްވާފަ ހުރި އިރުޝާދުތަކުގެ މަތިން އަދި ހަނދާން ކޮށްލަދޭނެ. އެހެންވީމަ މިހާރު ހިނގާ އިރުޝާދުގެ ފެށުމެއް ލިޔުމަށްޓަކާ އެއްކުއްޖަކު މަސައްކަތް ކޮށްލަން، އަނެއްކުއްޖަކު މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފު، ދެން އަނެއްކުއްޖަކު މައިގަނޑުގެ ތިންވަނަ ޕެރެގްރާފް ލިޔަލަން މަސައްކަތް ކުރަމާ ހިނގާ. އޭރުން މައިގަނޑުގެ ދެ ޕެރެގްރާފާ ފެށޭ ޕެރެގްރާފަކާ އެއޮތީ ލިޔެވިފަ. އެހެން މަސައްކަތް ކޮށްލަމާ ފަށަމާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިސް އަޅުގަނޑު ނިމިއްޖެ. މިސް އަޅުގަނޑު ވެސް ނިމިއްޖެ. އަދި ހަމައެހެންމެ އަޅުގަނޑު ވެސް ނިމިއްޖެ. ކިޔާލަދީބަލަ ހަނާނު ތިޔަ ލިޔުނު ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތައް ނުވަތަ ކަންތައް ކުރާނެ ގޮތުގެ އިރުޝާދެއްގެ ފެށުން. ފެށުމުގަ ހުންނަންޖެހޭ ސިފަތަކެއް އެބަ ހުރޭ ދޯ؟ އެ ސިފަތައް ހަމަތޯ ބަލާނީ އަހަރެމެން ފެށުން ކިޔާ ނިންމާފަ. ލައްބަ މިސް. އަޅުގަނޑުމެން އެކުވެރިކު އިޚްތިޔާރު ކުރާއިރު، ރަނގަޅު އެކުވެރިން އިޚްތިޔާރު ކުރެވިއްޖެ ނަމަ، ދެދުނިޔެ ވެސް ބާއްޖަވެރިވުމަށް މަގުފަހިވޭ. ބައެއްފަހަރު އެއީ ލިބިގެންދާ ބޮޑު ނިޢުމަތަކަށް ވެސް ވޭ. އެހެންކަމުން މި ލިޔުމުގަ މިފަދަ ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޮވާނެ ގޮތުގެ އިރުޝާދު ހިމަނާލާނަމޭ. އެހެންވީމަ އިރުޝާދުގެ ފުރަތަމަ ޕެރެގްރާފް، ފަށާ ޕެރެގްރާފްގަ ކުރަންޖެހޭ ކަމަކީ، އެއްކަލަ މައުޟޫގެ ކުޑަކުޑަ ބެކްގްރައުންޑަކާ ތައާރަފްގަ މި ދެނީ. ދެން އިރުޝާދުގަ އެއްކަލަ އިރުޝާދު ދޭ ކަހަލަ ބުނުމެއް، އިރުޝާދު ދޭ ވާހަކަ ބުނަން އެބަޖެހޭ. އެހެންވެ، ބެކްގްރައުންޑްގެ މައުލޫމާތު ހިމަނާފަ ހުރުމާ، އިރުޝާދު ދޭ ވާހަކަ ބުނުމާ، އެއީ އިރުޝާދުގެ ފެށުމެއްގަ. އިރުޝާދުގެ ފެށުމެއް އެހާ ދިގެއް ނުވާނެ. ވަރަށް ކުރުވާނެ. ދެން ގާތްގަނޑަކަށް ތިން ފޮޅުވަތް ނޫނީ ހަތަރު ފޮޅުވަތް ވަރު، ތިން ފޮޅުވަތާ ބައިވަރު އެހާވަރު ވެދާނެ. އެހެންވީމަ އިރުޝާދުގެ ލިޔުން ހުންނާނީ ފުދޭވަރަކަށް ފެށުން ކުރުކޮށް ހުންނާނީ. ކާކު ކޮންތާކު އެ ސުވާލުތަކުގެ ޖަވާބު ލިބެން ޖެހޭނެކީ، އަހަރެމެން މި ކުރަނީ ކީއްކުރަނީ؟ އިރުޝާދު ދޭ ލިޔުމެއް. ކޮން ބަޔަކަށް؟ ރަނގަޅު ރަހުމަތްތެރިޔަކު އިޚްތިޔާރު ކުރުމަށްޓަކާ އެހެން މީހަކަށް މި ނަސޭހަތެއް ދެނީ. އެކަހަލަ މީހަކު ހޮވަން ޖެހެޔޭ ކިޔައިގެން. އެހެންވެ އެކަމަށް މަގުފަހިކުރުމަށް ގެންނަ އެއްޗެއް މި ފެށުމަކީ. ދެން ހިނގާ މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފް. މިހާރު އަހަރެމެން މި ކްލާހުގަ މި ގެންދަނީ ރަނގަޅު މިސާލުތަކެއް. މި އިރުޝާދު ދޭން ލިޔުން ލިޔަން ބޭނުންވާ ކުއްޖާ ދަސްކުރަން ޖެހޭ މިސާލުތަކެއް. އެހެންވީމަ އިލާން ކިޔާލަމާ. ރަނގަޅު ރަހުމަތްތެރިޔަކު ހޮވުމަށްޓަކާ އެންމެ ފުރަތަމަ އެއީ ދީނީ ކަންކަމަށް ޝައުގުވެރިކަން ހުރި، އެކަންކަމަށް ސަމާލުކަން ދޭ މީހެއްކަން ކަށަވަރު ކުރާށޭ. ސަބަބަކީ އެފަދަ މީހުންގެ ސަބަބުން ތިމާއަށް ހެޔޮ ރަނގަޅު ފައިދާ ކުރާނެތީއޭ. ހަޔާތަށް އުފާވެރިކަން ލިއްބައިދޭނެތީވެސް މެ. އެހެންވީމާ ނަމާދު ބަރާބަރަށް ކުރޭތޯ ޔަގީން ކުރާށޭ. ގުރުއާން ކިޔަވާ ރޯދަ ހިފާ އެކުވެރިއެއްތޯ ބަލާށޭ. ދީނުގާ އަންގަވާފައިވާ ގޮތަށް ރަނގަޅަށް އުޅޭ މީހެއްކަން ޔަގީން ކުރާށޭ. މިފަދަ މީހެއްގެ ސަބަބުން ތިމާއަށްވެސް ހިތްވަރު ލިބި، އެކަންކަން ދަސްކުރުމާ، އެކަންކަން އަދާކުރުމަށް ހިތްވަރު ލިބިގެންދާނެ. އެހެންވީމަ، މައިގަނޑުގެ ޕެރެގްރާފެއް ފަށާއިރުގަ ކޮންމެސް އެއް ނުކުތާއެއް އެބަ އޮންނަން ޖެހޭ. މީގަ އެއް ނުކުތާއަކީ ކޮބާ ޔޫސުފް؟ މީގަ ނެގި ނުކުތާއަކީ؟ މި ދީނީ ކަންކަމަށް ޝައުގުވެރިކަން ހުރި އެކަންކަމަށް ސަމާލުކަން ދޭ ކުއްޖަކަށް ވުން. އެކަހަލަ ކުއްޖެއްތޯ ކަށަވަރު ކުރާށޭ މި ބުނަނީ. އޭނަ ކަންތައް ކުރަންވާ ގޮތެއް މި ބުނަނީ. މިކަން ކަށަވަރު ކުރާށޭ. ދެން ކަށަވަރު ކުރަން މި ޖެހޭ ސަބަބެއް ވެސް އެބައޮތްތަ؟ އެ ކީއްވެގެން މިކަހަލަ ކުއްޖެއްތޯ ކަށަވަރު ކުރަން ޖެހެނީ؟ އެއީ މި ރަނގަޅު، ތިމާޔަށް ރަނގަޅު ފައިދާ ވާނެތީ. ތިމާޔަށް ވެސް ހެޔޮ ރަނގަޅު ގޮތް މެދުވެރިވާނީ އެކަހަލަ މީހަކާ އެއްކޮށް އުޅެގެން. އެއީ ދީނީ ކަންކަމަށް ތިމާޔަށް ޝައުގުވެރިވެވޭނީ އެކަންތައްތަކަށް ޝައުގުވެރި ރަހުމަތްތެރިޔަކާ އެއްކޮށް އުޅެގެން. އެހެން ހެދީމާ ތިމާޔަށް ފައިދާވީމަ ދެން ތިމާޔަށް މި ލިބޭ އެއްޗަކީ ކޮބާ؟ މި އުޚުރަވީ ގޮތުން އެ ކުއްޖެއް ފައިދާ ކުރާނެ. އުފާވެރިކަން ލިބޭނެ ނޫން އޭނަޔަށް. ލައްބަ. އޭނަ ދީން މަތީގަ ހުރީމަ، އެއީ ވަރަށް ސަވާބު ލިބޭ ކަންތައްތައް ވީމަ. އެހެންވީމަ، ދެން މި ބާރު އަޅަނީ އަނެއްކާ އެ ކަންތައްތައް އިތުރަށް މި ތަފްސީލު ކޮށްދެނީ. ކޮންކަމެއް މިއޮތީ އެ ކުރާށޭ ބުނެފަ؟ ނަމާދު ކުރާ ކުއްޖެއްތޯ ޔަގީން ކުރަން އެބަ. ޔަގީން ކުރާށޭ. ދެން؟ ގުރުއާން ކިޔަވާ، ރޯދަ ހިފާ. ގުރުއާން ކިޔަވާ، ރޯދަ ހިފާ ކުއްޖެއްތޯ، ބަރާބަރަށް އެ ކަންތައްތަކަށް ފަރުވާތެރި ކުއްޖެއްތޯ އެ ބާރު އަޅާފަ. ދެން އޭގެ އިތުރުން؟ މި ދީނުގަ އަންގާފަ ގޮތަށް މި ރަނގަޅު އުޅޭ މީހެއްތޯ ބަލާށޭ. ރަނގަޅަށް އުޅޭ ކުއްޖަކަށް ވާން ޖެހޭނެ. އެ ރަނގަޅަށް އުޅުން މި މާނަ ކުރަނީ ދީނުގަ އަންގަވާފަވާ ގޮތަށް. އެހެންވީމަ އޭނަގެ ހުރިހާ ކަމެއް ހުންނަންވާނީ ވަރަށް ދީނީ ކުއްޖެއްގެ ގޮތުގައޭ. އޭނަ ވާނެޔޭ ދީނީ ގޮތުން އެ އުޅުމުގަ ވެސް އެ ސިފަތައް ހުންނަ. އޭނަ ވާނެޔޭ ގުރުއާން ކިޔަވާ، އޭނަ ވާނެޔޭ ނަމާދު ކުރަން، އޭނަ ވާނެޔޭ ރޯދަ ހިފަން. އެހެން ކަންތައްތައް ވެސް ކުރަން އޭނަ ޖެހޭނެ. އެންމެ ފަހު ޖުމްލާގަ މި ގެނައީ ކޯޗެއް؟ ކޮން ވާހަކައެއް؟ އެކަމުން ލިބޭނެ ނަތީޖާތައް. އެކަމުން ލިބޭ ނަތީޖާ. ކޮބާ މިއިން ލިބުނު ނަތީޖާއަކީ؟ ދީނީ ކަންކަމަށް ޝައުގުވެރިކަން ހުރި ކުދިންނާއެކު އުޅުނީމަ، ތިމާޔަށް ވެސް ހިތްވަރު ލިބި އެކަންކަން ދަސްކުރެވޭނެ. ތިމާ ވެސް އެބަ އެއްކަލަ ގަޑިން ގަޑިއަށް ނަމާދު އަރާ ކުއްޖެއް ވެއްޖެއްޔާ، ތިމާ ވެސް އެބަ އެ ކުއްޖާޔާއެކީ ވަގުތަށް ނަމާދަށް ދެވޭ. އެހެންވީމަ ތިމަންނަޔަށް ވެސް އެކަން އަދާކުރުމަށް ވަރަށް މުހިއްމު ހިތްވަރެކޭ ލިބެނީ. އެ ވާހަކަ އެ ނަތީޖާގެ ޖުމްލައަކުން ނިންމާފަ އޮތިއްޔާ، އެ ވަރަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ރިޕޯޓްގަ ވެސް ފާހަގަ ކުރައްވާފަ އޮންނަނީ. އަބަދުވެސް ވާނެ ހުރިހާ ކުދިން ވެސް ޕެރެގްރާފްތަކުގެ މައިގަނޑު ވާހަކައިން އިރުޝާދު ދޭން، އިރުޝާދު ދީފަ ނިންމުމުގަ ވާނެޔޭ މި ހުށަހަޅައިދޭ އިރުގަ ދަރިވަރުގެ އެ ޕެރެގްރާފް ނިންމާ އިރުގަ އެކުއްޖާ ކޮންމެސް ނަތީޖާޔަކަށް ދާން ވާނެ. އޭރުންނޭ ހުންނާނީ ރަނގަޅަށް ދަރިވަރަށް އެ ނެގި މައިގަނޑު ނުކުތާޔާ ގުޅޭގޮތުން ވާހަކަތައް ގެނެސް ދީފަ، އެކަމުގެ ނަތީޖާޔަކަށް ދިޔައިމަ މުޅި ޕެރެގްރާފްގައި އޮތީ ރަނގަޅަށް ދަރިވަރަށް ވާހަކަ ދެއްކެވިފަ. އެހެންވީމަ އަހަރެމެން މި ކިޔާލީ މައިގަނޑުގެ ދެވަނަ ޕެރެގްރާފް. ލިޔުމުގެ ހަތަރުވަނަ ޕެރެގްރާފު ލިޔެވޭތޯ މަސައްކަތް ކުރައްޗޭ ހަނާނު ޔޫސުފް ނިމެންވާއިރަށް. ޔޫސުފް ލައްބަ އަޅުގަނޑު ބަލާނަން ނިންމާލެވޭތޯ. ޔޫސުފް ކިޔާލަ ދެވަނަ ޕެރެގްރާފް މައިގަނޑުގެ. ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޮވާއިރު ގަޑިއަށް ފަރުވާތެރި ކުއްޖަކު ހޯދާށޭ. އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތަކަށް ހެޔޮ ބަދަލު އަންނާނެ. ކްލާސްތަކަށް ގަޑި ނުޖެހިދާ ކުއްޖަކު ހޯދާށޭ. އޭރުން ފިލާވަޅުތައް ބަރާބަރަށް ލިބި، ޓީޗަރުން ވެސް ބަލައިގަންނަ ކުއްޖަކަށް ވާނެ. ތިމާގެ އަގު ހިފެހެއްޓި ރަނގަޅު ކުއްޖެއް ގޮތުގަ މީހުން ބަލައިގަންނާނެ. ގަޑިއަށް ބަރާބަރު ރަޙްމަތްތެރިޔަކީ ތިމާއަށް ފައިދާ ކުރާނެ ކުއްޖެއް ކަމަށް ދެކޭށޭ. އެހެންވީމަ މީގަ މިނެގި ޕޮއިންޓަކީ ކޮބާ އިލާން؟ ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޮވާއިރު، ގަޑިއަށް ފަރުވާތެރި ރަޙްމަތްތެރިޔަކު ހޯދުމުގެ މުހިއްމުކަން. ކީއްވެގެން ގަޑިއަށް ފަރުވާތެރި ކުއްޖަކު މި ހޯދަން ޖެހެނީ؟ އެއީ ކްލާސްތަކަށް ގަޑި ނުޖެހި ދާނެ ކުއްޖަކާއެކު އުޅުނީމަ އެ އާދަ އަށަގަންނާނެތީވެ. އަހަރެމެން އެއްކަލަ މި ލިޔުން އަސްލު މި ލިޔަނީ ކިޔަވާ ކުދިންނަށް އަމާޒުކޮށް ދޯ؟ ލައްބަ. ކިޔަވާ ކުދިންގެ ގާތުގަ މި ބުނަނީ ރައްޓެއްސަކު ހޯދާށޭ، ހޯދާ އިރު މިކަހަލަ ރައްޓެއްސަކު ކިޔަވަން އުޅޭއިރު ހޯދާށޭ. އެ ކޮންމެ ދުވަހަކު ގަޑި ޖެހިގެން ދާ ކުއްޖާ ޓީޗަރުގެ ކުރިމަތީގަ ވާނީ ކޮންކަހަލަ ކުއްޖަކަށް؟ އަގު ވެއްޓިފައިވާ ކުއްޖަކަށް. ވަރަށް ބޮޑަށް އަގު ވެއްޓޭނެ ސަބަބެއް ނެތި ގަޑި ޖެހިގެން ދަންޏާ. ލައްބަ. މިސާލަކަށް ސަބަބެއް އޮވެދާނެ ވަރަށް އޭނަ ކޮންމެ ދުވަހަކުވެސް ގަޑި ޖެހޭ މެދުވެރިވާ ސަބަބެއް އޮވެދާނެ. އެހެންނަމަވެސް ގަޑި ޖެހެންވީ ސަބަބެއް ނެތި ގަޑި ޖެހެންޏާ، ގަޑި ޖެހިގެން ކޮންމެ ދުވަހަކު ދާ ކަމަށް ވަންޏާ ގަޑީގެ ކޮންމެސް އެއްބައެއް ގެއްލިއްޖެއްޔާ އޭނަ ރަނގަޅަކަށް ފިލާވަޅުތަކެއް ނުއެއް ލިބޭނެ. އެހެންވީމަ ޓީޗަރުންގެ ކުރިމަތީގައި ގަދަރު ހުރި ކުއްޖަކަށް ވާނީ ގަޑި ނުޖެހި ދާ ކުއްޖާ. އޭރުން އެއްކަލަ ޓީޗަރު ވެސް ލޯބިވާނީ އެ ކުދިން ދެކެ. ތިމަންނަގެ ވެސް އަގު ހިފެހެއްޓޭނީ. އެހެންވީމަ، ގަޑިއަށް ފަރުވާތެރި ނޫން މީހަކާ އެކީ އުޅެންޏާ މިވާ ގޮތަކީ، އަހަރެމެން ތަނަކަށް ދާއިރު ވެސް ދާނީ ގަޑި ޖެހިގެން. 4 ޖަހާއިރަށް ތަނަކަށް ދާން ކިޔާފިއްޔާ އަހަރެމެންނަށް 5 ޖަހާއިރު، 6 ޖަހާއިރު ވެސް ނުދެވޭނެ. ކޮބާ ހަނާނުގެ މަސައްކަތް ކޮބާ؟ އަޅުގަނޑުގެ މަސައްކަތް ނިންމާލެވިއްޖެ. ހަނާނު ނެގި ނުކުތާ ބަލާލަން ވާނެތާ ހުރިހާ ކުދިން ވެގެން. ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދާއިރު، ރީތި ބަހުން މުއާމަލާތް ކުރާ އަޚްލާގު ރަނގަޅު ކުއްޖަކު ހޯދާށޭ. އަދި އޭނާގެ ކިބާގައިވާ އެ ރީތި ސިފައިން ތިބާ ވެސް ޒީނަތްތެރިވާށޭ. ޚުލްޤު ހެޔޮ ކުއްޖަކަށް ވުމަކީ ތިމާއަށް ވެސް ކުރެވިދާނެ ކަމެކޭ. ރީތިކޮށް ވާހަކަ ދެއްކުމަކީ ހުރިހާ ހިތްތަކެއް ފަތަޙަ ކުރެވޭނެ ކަމެކޭ. ހަމައެހެންމެ ކަންކަން ކުރުމަށް އިންތިހާޔަށް ފަސޭހަވާނެ ކަމެކޭ. އެހެންކަމުން މީހުންގެ ލޯތްބާ އިޙްތިރާމް ހޯދަން ބޭނުންވާނަމަ، މިފަދަ ރަޙްމަތްތެރިޔަކު ހޯދާށޭ. މި ހަނާނު މި ނެގީ ރީތި ބަހުން ވާހަކަ ދައްކާ ކުއްޖެއް ދޯ؟ ރީތި ބަހުން މުއާމަލާތު ކުރާ ކުއްޖެއް، އަޚްލާގު ރަނގަޅު ކުއްޖެއް ހޯދާ ވާހަކަ. އެންމެ ރީތި ސިފަޔަކީ އަސްލު މީހުންނާ ރީތިކޮށް ވާހަކަ ދައްކާ ކުއްޖެއް ވާނީ މީހުންގެ ތެރޭގަ ވަރަށް ރަނގަޅު ކުއްޖަކަށް، ރީތިކޮށް މީހުންނާ ބަސްމޮށުންތެރި، މުއާމަލާތު ކުރުމުގެ އަޚްލާގު ރަނގަޅު ކުއްޖަކު ވާނީ ޚުލުގު ހެޔޮ ކުއްޖަކަށް. މިކަމަކީ ކޮންމެ ކުއްޖަކަށް ވެސް ކުރެވިދާނެ ކަމެކޭ ބުނަނީ. އެހެންވީމަ ރީތިކޮށް ވާހަކަ ދައްކާ އިރު ހުރިހާ ކުދިންނަށް ވެސް އެބަ ކުރެވޭ ކަންތައްތަކެއް. ކޮންކަމެއް ކުރަނީ؟ ރީތި ބަހުން މުއާމަލާތް ކުރުން. ރީތި ބަހުން މުއާމަލާތް ކުރާއިރު ވަނީ ކިހިނެއް؟ މިސާލަކަށް މި ބޮޑެތި މީހުންނާ ވާހަކަ ދައްކާއިރު މީހަކަށް އެކަށީގެންވާ ދަރަޖައެއް ބޭނުން ކުރެވޭނެ. ވަރަށް ބޮޑަށް މިހާރު ވާގޮތަކީ ތިޔަ ކުދިން އަދި ގްރޭޑް 10ގަ 9ގަ މިއުޅޭ ކުދިން ވެސް ހަނދާން ކުރަންވޭ. އެ ކުދިންނަކީ ވެސް، ތިޔަ ކުދިންނަކީ ވެސް މާދަމާ މުޖުތަމަޢުގެ ހަމަ އިސް މަގާމްތަކުގަ ތިބޭނެ ކުދިން. ތި ކުދިންނަށް އެހެންވެގެން މިކަހަލަ މި ސުވާލުތަކެއް ވެސް މި ހުންނަނީ ޓެސްޓުގަ ވެސް އައިއްސަ. ތި ކުދިން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ. ތި ކުދިން ރީތިކޮށް މުޖުތަމަޢުގެ ތެރޭގަ އުޅޭއިރު ވާހަކަ ދައްކަން. މީހުންގެ ލޯތްބާ އިޙުތިރާމާ ހޯދަން ބޭނުންވަންޏާ، ރަނގަޅު ރަޙުމަތްތެރިޔަކު، އެކަހަލަ ރަޙުމަތްތެރިޔަކު ހޯދަން ބޭނުންވަންޏާ، އެންމެ ފުރަތަމަ އިސްކުރަން ޖެހޭ އެއްކަމަކީ، ރީތި ބަހުން މުއާމަލާތު ކުރާ ރަޙުމަތްތެރިޔަކު ހޯދުން. އެހެންވީމަ ހިނގާބަލަ ނިންމުމެއް ލިޔެލަމާ ދެން އޮތް ވަގުތުކޮޅުގެ ތެރޭގަ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިސް، އަޅުގަނޑު ނިންމުން ނިމިއްޖެ. ދެ ކުދިން ވެސް ނިމުނީ ދޯ؟ މި ދެ ކުދިންގެ ލިޔުން ބަލާލާފަ ކުޑަކޮށް ޗެކްކޮށްލާފަ މިތަނުން އެއް ލިޔުން ކިޔާލަމާ. ދެން އަޅުގަނޑު ނެގީ އިލާންގެ ލިޔުން. އެންމެ ރަނގަޅު، ކިޔާލަމާ. ތިބާ ރަނގަޅު ރަޙްމަތްތެރިޔަކު ހޯދާނަމަ، މަތީގާ ދެންނެވި ފަދަ ސިފަތައް ހުރި ރަޙްމަތްތެރިކު ހޯދަން މަސައްކަތް ކުރާށޭ. އެއީ ދީންވެރި ކުއްޖެއްތޯ ބެލުމާ، ގަޑިއަށް ފަރުވާތެރި ކުއްޖެއްތޯ ބަލާށޭ. މީގެއިތުރުން މީހުންނާ ރިވެތި ބަހުން މުއާމަލާތް ކުރާ އަޚްލާގު ރަނގަޅު ކުއްޖެއްކަން ޔަގީން ކުރާށޭ. މިކަންކަމަށް ބަލާގެން ހޯދާ ރަޙްމަތްތެރިޔަކީ ރަނގަޅު ރަޙްމަތްތެރިކަށް ވާނެކަން ޔަގީނޭ. އެހެންވީމަ ނިންމުން ވެސް ގާތްގަނޑަކަށް ތިން ފޮޅުވަތާ ބައި އެހާވަރު އޮތީމަ ރަނގަޅުވާނެ. ނިންމުމުގަ މި ގެންނަނީ އެކަލަ ނިންމުން ހުށަހަޅާދޭއިރުގަ މި އޮންނަނީ ލިޔެފަ އޮންނަން ޖެހޭނީ ނިންމުމުގަ ދަރިވަރު މައިގަނޑު އިރުޝާދުތައް ކުރުކުރުކޮށް ޚުލާސާ ކޮށްލަ ދިނުމަށް. ދެން އެންމެ ފަހު ބަހެއް މި ބުނެލަނީ އޭނަ. އެ ދެބައި ހަމަޔަށް އޮތިއްޔާ ރަނގަޅުވާނެ. މި މަޒުމޫނު ކަހަލަ އެއްޗެއް ނޫން. އެހެންވީމަ މީ ކުރު ލިޔުމެއް، ކުރު ލިޔުމުގަ މި ކަންތައްތައް ހުންނާނީ ވެސް ކުރުކޮށް ހަމަ. އެހެންވެގެން މި ބުނަނީ މި ސިފަތައް މަތީގަ ދެންނެވި ފަދަ ސިފަތައް ހުރި ރަޙުމަތްތެރިޔަކު ހޯދަން މަސައްކަތް ކުރާށޭ ކިޔާފަ މި އަންނަނީ މަތީގަ ދެންނެވި ކޮން ސިފަތަކެއް؟ ދީންވެރި ކުއްޖެއްތޯ، ގަޑިއަށް ފަރުވާތެރި ކުއްޖެއްތޯ ބެލާ. ދެން އޭގެ އިތުރުން މީހުންނާ ރީތި ބަހުން މުއާމަލާތު ކުރާ އަޚްލާގު ރަނގަޅު ކުއްޖެއްކަން ޔަގީން ކުރުމަށް. އެ ކަންތައްތައް. އެހެންވީމަ އެއޮތީ މައިގަނޑުގަ ހިމެނޭ ކަންތަކުގެ އަހަރުމެންނަށް ކުރުކުރު ޚުލާސާއެއް ކޮށްލެވިފަ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ރަނގަޅު. ދެން އެންމެ ފަހު ޖުމްލައެއްގެ ގޮތަށް މި ހަމަ ގެނެސްދެނީ އިޝާރާތް ކޮށްލަނީ މި ކަންކަމަށް ބަލައިގެން ހޯދާ ރަޙުމަތްތެރިޔާއަކީ ރަނގަޅު ރަޙުމަތްތެރިޔަކަށް ވާނެކަން ޔަގީނޭ. ނޫނީ އެހެން ކުއްޖަކު ނިންމަފާނެ މި ދެންނެވި ގޮތަށް މި ކަންތައްތަކަށް ބަލަން ހޯދާ ރަޙުމަތްތެރިޔާގެ ފަރާތުން ލިބިގެންދާނެ ފައިދާއޭ ވެސް. އެވެސް މައްސަލައެއް ނޫން. ދެން މިގޮތަށް އަމަލުތައް ބަހައްޓައިގެން ރަޙުމަތްތެރިޔަކު ހޯދައިފި ކަމަށް ވާނަމަ، އެ ރަޙުމަތްތެރިޔަކީ ރަނގަޅު ރަޙުމަތްތެރިޔަކަށް ވާނެ. ތިބާޔަށްވެސް ރަނގަޅު މީހަކު ރަޙުމަތްތެރިޔަކަށް ވެގެންދާނެ. އެހެންވެސް ނިންމާފަ ހުރެދާނެ. އެއީ މައްސަލައެއް ނޫން. އެހެންވީމަ، އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް މިސްމެން މި ގެނެސްދިން މިސާލުގެ ސަބަބުން މި މަސައްކަތް ކުރުމަށް ފަސޭހަ ވެގެންދާނެ ކަމަށް. އެހެންވީމަ މިހާރު މި ހުށަހަޅާލެވުނީ އިރުޝާދު ދޭ ލިޔުމެއްގެ ނަމޫނާއެއް. މިގޮތަށް ލިޔެފިކަމަށް ވާނަމަ ހަމަ ރަނގަޅު މާކްސް ލިބޭނެ ހުރިހާ ކުދިންނަށް ވެސް. އިރުޝާދު ދޭ ލިޔުމުގަ މިއަދު މިސްމެން މި ގެނެސްދިނީ ހަމަ ނަމޫނާ ޕެރެގްރާފްތަކެއް، ރަނގަޅު ޕެރެގްރާފްތަކެއް. ފުރަތަމަ ފެށުމުގެ ޕެރެގްރާފް ވެސް މިގޮތަށް ލިޔެފިއްޔާ ތިކުދިންގެ ލިޔުންތަކުގެ ފެށުން ރަނގަޅުވާނެ. ދެން މައިގަނޑުގަ މި ހުށަހަޅާލީ ތިން ޕެރެގްރާފް. ފުރަތަމަ ޕެރެގްރާފްގަ އަހަރެމެން ދީނީ ގޮތުން އޮތް ވާހަކައެއް މި ދެއްކީ. ދީނަށް ފަރުވާތެރި ކުއްޖަކު ހޮވާ ވާހަކަ. ދެން މައިގަނޑުގެ ދެވަނަ ޕެރެގްރާފްގަ މި ދެއްކީ ގަޑިއަށް ފަރުވާތެރިވާ ކުއްޖަކު ހޮވާ ވާހަކަ. ތިންވަނަ ޕެރެގްރާފްގަ މި ދެއްކީ މައިގަނޑުގަ ރިވެތި ބަހުން މުއާމަލާތުކުރާ އަޚްލާގު ރަނގަޅު ކުއްޖަކު ހޮވާ ވާހަކަ. އެހެންވީމަ މައިގަނޑުގަ މި ދެއްކުނު ތިން ވާހަކަޔަށް ވިސްނާފަ އަހަރެމެން ޚުލާސާގަ މި ބައިތައް މި ކުރުކުރުކޮށް، މަޒުމޫނުގަ ކުރާ ގޮތަކަށް ވެސް ނޫން، ވީހާވެސް ކުރުކޮށް އަހަރެމެން މި ޚުލާސާ ކޮށްލީ. ޚުލާސާ ކޮށްލާފަ ނިންމުމުގެ ޕެރެގްރާފެއް ވެސް މިއޮތީ ތިކުދިންނަށް މި އަޑު އިއްވާލީ. މީ ހަމަ ތިކުދިންނަށް ރަނގަޅު މާކްސް ލިބޭ ގޮތަށް ތައްޔާރު ކޮށްފަ އޮތް ރަނގަޅު އިރުޝާދު ދޭ ލިޔުމެއް. ފެށުން ވެސް ހަމަ ރަނގަޅު، މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފް ވެސް ރަނގަޅު، ދެވަނަ ޕެރެގްރާފް ވެސް ރަނގަޅު، ތިންވަނަ ޕެރެގްރާފް ވެސް އަދި ނިންމުން ވެސް ރަނގަޅު. އެހެންވީމަ، މި ކްލާސް އަޑުއަހާ ހުރިހާ ކުދިން ވެސް މިގޮތަށް އަމަލުކޮށްފި ކަމުގަ ވާނަމަ ރަނގަޅު ވާނެ، އިންޝާﷲ. މިސްމެން ދެން ކިޔާލަދޭނަން ހަނދާންކޮށްލަދޭން ހަމަ އިރުޝާދު ދޭ ލިޔުން ލިޔާ ދަރިވަރުންގެ ފަރާތުން އެގްޒަމިނޭޝަންގެ ރިޕޯޓުގަ ފާހަގަ ކުރައްވާފަ ހުރި މައްސަލަތައް. މި 2024 ވަނަ އަހަރު ފާހަގަ ކުރައްވާފަ ހުރި މައްސަލަތައް. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ މި ފާހަގަ ކުރައްވާފަ އޮތީ ދީފަވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެވިފަ ނެތުން. މި ނުކުތާގަ މި މާނަ ކުރަނީ، އިރުޝާދު ދޭ ލިޔުމުގެ ސުވާލު މި އޮންނަ ގޮތަށް، އިރުޝާދު ދޭ ލިޔުމުގެ ސުވާލު ދަރިވަރުންނަށް ރަނގަޅަށް މާނަ ކުރެވިފަ ނުވަތަ އެއާ އެއްގޮތަށް އަމަލު ކުރެވިފަ ނުހުންނަ ވާހަކަ އެ ބުނަނީ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވާނެ ސުވާލު ލިބުނީމަ ނިކަން ރީތިކޮށް ވަކިކޮށްލަން. ސުވާލުގަ ހުރި އެއްކަލަ ކުދިކުދި ހިންޓުތަކެއް ދީފަ ހުންނާނެ. މިސާލަކަށް މި ސުވާލުގަ މިސްމެން މިކީ ކާމިޔާބު ދިރިއުޅުމެއް. އެޗި ޖެހޭނެ ވަރަށް ރީތިކޮށް މާނަކުރަން ސިފަކޮށްދޭން. ރަނގަޅު ރަޙުމަތްތެރިން އެއީ ކޮން ވާހަކައެއްކަން އެނގެންވާނެ. ދެން ސަމާލުކަން ދެއްވި ކަންތައްތައް. ކަންތައްތަކޭ ބުނީމަ އެބަ ގިނަވޭ. އެހެންވީމަ އެ ސުވާލުގައި ހިމެނޭ ހުރިހާ ބައިތަކަކަށް ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުކަން ދޭންވާނެ. ދެން ސިނާރިއޯގަ ބާޑަޅާފަ ހުންނަ ނުކުތާތަކަށް ސަމާލުކަން ދެވުން މީވެސް މި ދެންމެ މި ކީ ބައި ހަމަ މި. ދެން ފެށުމުގަ ފަސްމަންޒަރު ކުރުކޮށް ގެނެސް ނުދެވުން. ފެށުމުގަ ގެންނައިރުގަ އެއްގޮތަކަށް ވެސް އެއްވެސް ކުއްޖަކު ގެނެސްގެން ނުވާނެ މާ ބޮޑުކޮށް ދިގުކޮށް ފަސްމަންޒަރު. ފެށުމަކީ ވަރަށް ކުރުކުރު އެއްޗެއް އިރުޝާދު ލިޔުމުގަ ހަމަ އެންމެ ތިން ފޮޅުވަތް ގާތްގަނޑަކަށް ފެށުމުގަ މި އަންނަނީ. އެހެންވީމަ ފެށުން އެއްވެސް ވަރަކަށް އަހަރެމެން ސަބަބު ބަޔާންކޮށްދީ ހަދާ އެކަހަލަ ގޮތަކަށް ގެނެސްގެން ނުވާނެ. މިއީ ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފަ ހުރި ކަމެއް. ދެން ފެށުމުގަ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާ ގެނައުން. އެއްވެސް ކުއްޖަކު ފެށުމުގަ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާ ގެނެސްގެން ނުވާނެ. އެއީ އެއްވެސް ފެށުމެއްގަ ޚުލާސާއެއް ނުގެންނާނެ. މައިގަނޑުގަ ހިމެނޭ ކަންތައްތަކެއް ނުކިޔާނެ. ޚާއްޞަކޮށް އިރުޝާދު ދޭ ލިޔުން މަޒުމޫނު އެއްޗެހި އެއްޗެހީގަ އެ ނުކުތާތައް ބޭނުންކޮށްފައެއް ނުހުންނާނެ. ދެން ޕެރެގްރާފްތައް ނުކުތާތަކަކަށް ބަހައިނުލާ އެއް ޕެރެގްރާފެއްގަ އެތައް ނުކުތާއެއް ގެނެ. މިހާރު މިސްމެން ދެންމެ ތިކުދިންނަށް މި ހުށަހަޅާލި އިރުޝާދު ދޭ ލިޔުމުގަ ވަރަށް ރީތިކޮށް މިހިރީ ނުކުތާތަކަކަށް ބަހާލާފަ. އެއް ނުކުތާގަ މި ދެއްކީ ދީނީ ވާހަކަ، އަނެއް ނުކުތާގަ މި ދެއްކީ ގަޑިއަށް ފަރުވާތެރިވާ ވާހަކަ، އަނެއް ނުކުތާގަ ރީތި ބަހުން މުއާމަލާތު ކުރުމާ އަޚްލާގު. އެއީ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ދޭތި. އެ ދޭތި މި ދަނީ ހަމަ ސީދާ ގުޅިގެން. އެ އަޚްލާގު އަންގައިދޭ ކަމެއް މުއާމަލާތު ކުރުން، ރީތިކޮށް މުއާމަލާތު ކުރުމަކީ ރަނގަޅު އަޚްލާގު އަންގައިދޭ ކަމެއް. އެހެންވީމަ، ވަރަށް ބޮޑަށް ވިސްނަންވާނެ އެއް ޕެރެގްރާފެއްގަ އެތައް ނުކުތާއެއް ނުހިމަނަ. އެންމެ ނުކުތާއެކޭ، ޕެރެގްރާފްތައް މާ ދިގެއް ނޫން. ދެން އިރުޝާދު ދޭ ލިޔުމުގަ އޮންނާނެ ވަކި ސްޓައިލެއް، ފޯމެޓެއް. އެކަންތައްތަކަށް އިރުޝާދު ދޭ ލިޔުން ލިޔާ ގޮތަށް އޭގެ ފޭޑިއަށް ސަމާލުކަން ނުދީ ބައެއް ކުދިންނަށް އިރުޝާދު ދޭ ލިޔުން ލިޔެފަ ހުރޭ. އެހެންވީމަ އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް މި ކްލާހުން ރަނގަޅު ފައިދާއެއް ކުރާނެ ކަމަށް މިސްމެން އުއްމީދު ކުރަން. ދެން އޮންނަ ކްލާހެއްގަ ބައްދަލު ކޮށްލުމަށް މިސްމެން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މި ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް މި ގެނެސްދިނީ އިރުޝާދު ދޭ ލިޔުން ލިޔާނެ ގޮތް. ކުލާހުގަ ފިލާ ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް، ދަރިވަރުންނަކީ އައިޝަތު ހަނާން، އިބްރާހިމް އީލާން އަދި ޔޫސުފް ބިން މުޙައްމަދު. ޕްރޮގްރާމު ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.